ఇలా వేడివేడిగా బొగ్గుల మీద కాల్చే చికెన్ చీకులు కబాబులు చూస్తుంటేనే నోరు ఊరిపోతుంది కదా బాబాయిలు. అండ్ ఇంకోటి దీనికి ఆయిల్ వాడరంట, బటర్ తోనే కాలుస్తారు. డైట్ చేసే వాళ్ళకి చాలా మంచిది. అలాగే కార్న్ ఫ్లవర్ గానీ కలర్స్ గానీ ఏమీ కలపరు. ఇది వచ్చేసి చంటీ కబాబ్స్ అని మన విజయవాడ బిఆర్టీఎస్ రోడ్డు రమేష్ కాల్వ ఆపోజిట్ లోనే ఉంటుంది. ఇక్కడ వచ్చేసి మనం బోన్లెస్ కబాబ్స్, వింగ్స్, ఇంకా అలాగే చెస్ట్ పీస్ ట్రై చేసాము. టేస్ట్ అయితే ఒకసారి తింటే మళ్ళీ తినాలనిపించింది ఖచ్చితంగా. అండ్ కాస్ట్ కూడా మన బడ్జెట్ ఫ్రెండ్లీలోనే ఉంది బాబాయిలు.